แจ้งไปถึงพี่น้องเกษตรกรชาวนาทั่วประเทศ ตอนนี้ราคาข้าวห้ำหั่นกัน ขยับขึ้นราคากันปูดผาดปูดผาด โอ้ เบิดซุหม่องแล้วเนาะ ตอนนี้ราคา 13,000 เบิดซุหม่องแล้วล่ะ ยกเว้นลานข้าวน้อยๆ หรือว่าลานข้าวที่ยังบ่ทันได้ปรับขึ้นราคา ก็อย่างน้อยก็ 12,000 กว่า ยังบ่ทันฮอด 13,000 บ่กล้าขึ้น 13,000 ก็ยังกดราคาอยู่ที่ 12,000 ปลายอยู่ หลายๆ พื้นที่ และ FC แจ้งเข้ามากิโลละ 11 บาทก็มี โอ้ กดราคาคักเนาะ แบบนี้ เพิ่นขึ้นก็ไป 13,000 แล้วเด้อ ทางโรงสีทางลานข้าวแจ้งเพื่อทราบเนาะครับเนาะ เพิ่นขึ้นราคากันไป 13,000 13,200 13,500 13,700 แล้ว เมื่อวานนี่สูงสุดอยู่ที่ 13,700 บาทแล้ว เพราะตอนนี้เป็นข้าวเจ้าใหญ่เบิดแล้วเนาะครับเนาะ เป็นข้าวเจ้าใหญ่เบิดแล้ว ถ้าผู้ใดยังบ่ทันได้ขึ้นราคา 12,000 13,000 นี่ บ่ฮอด 13,000 นี่ จะบ่ค่อยได้ข้าวเด้พี่น้อง บ่ค่อยได้ข้าวอีหลี เกษตรกรซุมื้อนี้เพิ่นฉลาดแล้วเนาะครับเนาะ ติดตามโซเชียล ติดตามพ่อใหญ่กานต์ ฮู้เรื่องราคาข้าวเบิดซุมื้อ แล้วแถวลานข้าวชุมชนบ้านพ่อใหญ่กานต์นี่ปรับขึ้นพร้อมกันเบิดราคา 13,000 บาท ข้าวขายสดเด้พี่น้อง ข้าวขายสด ข้าวมีสองประเภทก็คือ กข 15 และก็หอมมะลิ 105 เป็นข้าวเจ้าเด้อ ชัดเจนเนาะครับเนาะ อันนี้ที่แจ้งราคาซุมื้อนี่เนาะครับเนาะ ในส่วนของข้าวนาปรัง ข้าวนาปรังนี่ก็กำลังเริ่มขยับขึ้นเด้อพี่น้องที่ปลูกข้าวนาปรัง กำลังขยับขึ้นเนาะครับเนาะ แต่ว่าช่วงนี้นี่ตั้งแต่เมื่อวานตอนบ่ายมา มาหามื้อนี้วันที่ 17 ฝนตกปล่อยๆ ตอนเช้านี่ตี 4 ตี 5 บ้านพ่อใหญ่กานต์ก็ตกปล่อยๆ อยู่เด้ ณ ที่ตอนนี้พ่อใหญ่กานต์อัดเสียงอยู่นี่ ถ้าเฮ็ดคลิปวิดีโออยู่นี่ ฝนก็ยังตกปล่อยๆ อยู่เด้พี่น้อง เพราะฉะนั้นก็ไผที่เกี่ยวข้าวแล้วก็ตากข้าวก็เอาไปคุ้มไว้ก่อนเด้อ เอาไปคุ้มไว้ก่อน เอาผ้ายาง เอาหยังไปคุ้มไว้ซะก่อน ตากข้าวตามถนนแหน่ ตากข้าวลานข้าว ลานวัดลานวาแหน่ หรือว่าสนามโรงเรียนแหน่จั่งซี้ หรือว่าลานอเนกประสงค์ของศาลาประจำหมู่บ้านนี่ หาหยังไปคุ้มซะก่อนพี่น้อง แต่ว่าถ้าหยุดได้ก็หยุดเกี่ยวซะก่อน มื้ออื่นเด้อฝนสิออก มื้ออื่นนี่บ่มีฝนแล้วล่ะ วันที่ 10 เพิ่นว่าวันที่ 18 19 วันที่ 19 หลังวันที่ 19 พุ้น 18 นี่ยังหนาวแล้วก็มีฝนอยู่ มื้อนี้วันที่ 17 เนาะ 17 นี่ฝนเข้าเด้อพี่น้องเด้อ ฝนตกเบิดมื้อเพิ่นว่า ฝนจะตกเบิดมื้อ เพราะฉะนั้นก็ระมัดระวังเนาะครับเนาะ ติดตามอุตุไปนำ ติดตามสถานการณ์ไปนำ เพิ่นว่ามื้อนี้วันที่ 17 นี่ฝนตกเบิดมื้อ วันที่ 18 นี่ยังมีฝนประปรายอยู่ แต่ว่าฝนจะบ่ตกก็คือหลังวันที่ 19 เป็นต้นไป 19 20 นี่หนาวอย่างเดียวพี่น้อง หนาวอย่างเดียวเนาะครับเนาะ มาเบิ่งราคาข้าว มาเปิดตลาดในส่วนของการราคาข้าวเมื่อวาน ติดอยู่ที่ราคาขึ้นสูงสุดอยู่ที่ 13,700 บาทเนาะครับเนาะ แต่ว่าเริ่มต้นตั้งแต่ 13,000 ข้าวเหนียวนี่ซื้ออยู่ที่กิโลละ 8 บาท 50 เด้อพี่น้องเด้อ ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์นี่ 8 บาท 50 แต่ว่าข้าวมะลิ ข้าวหอมมะลิ ก็คือข้าวแห้งนี่ซื้อกิโลละ 14 บาท คือตันละ 14,000 พัชรพันธ์พี่น้อง พัชรพันธ์การเกษตรเนาะนะ รับซื้อข้าวเปลือกทุกชนิด ปรับขึ้นอีกแล้วจ้า ว่าซั่นเพิ่นว่า มีเบอร์โทรติดต่อ ติดต่อเพิ่นได้พี่น้องเด้อนี่ ไผที่อยู่ใกล้พัชรพันธ์นี่ก็คือสามารถที่จะไปขายให้เพิ่นได้เนาะครับเนาะ แต่ว่าโทรสอบถามซะก่อนเด้อ เผื่อข้าวราคามันขึ้นมันลงเนาะครับเนาะ อันนี้เป็นโรงสีใหญ่ แต่ว่าในส่วนของจังหวัดบุรีรัมย์ก็ขยับขึ้นราคาคือกันพี่น้อง ราคาข้าวสดบุรีรัมย์นี่แจ้งมาซุมื้อคือกันพี่น้อง ลานข้าวบุรีรัมย์ สอบถามหา สอบถามเด้อพี่น้องเด้อ โรงสีลานข้าวเพิ่นให้ราคาสูงที่สุดเลย 13,700 บาทอะ ราคาข้าวอะ โอ้ ก็ถือว่าสูงเติบเด้ 13,700 บาท ก็ถือว่าสูงกว่าหมู่นะ แต่ว่ามีอีกหม่องหนึ่งจะขึ้นราคามา 13,800 แล้ว ตอนนี้เป็นราคาที่ซื้อขายติดอยู่ที่เมื่อวานนี่ 13,750 บาทเนาะครับเนาะ มื้อนี้น่าจะขึ้น 13,800 แล้ว โอ้ ราคาข้าวขายสดจะขึ้น 14,000 อีหลีตัวนี้เนาะ จะฮอด 14,000 บ่ล่ะ ก็ติดตามกันไปเรื่อยๆ นะ แต่ว่าตอนนี้ปัญหาก็คือเกษตรกรชาวนาเฮานี่ เกี่ยวข้าวมานี่เพิ่นบ่ขายบัดนี้ เพิ่นเข้าร่วมโครงการชะลอการขายข้าวหลายเด้ หลายคักเลย โอ้ หลาย คนที่บ่เคยเข้าก็เข้าบัดนี้ เพราะว่าเพิ่นว่าตันหนึ่ง ไอ้ปีหนึ่งก็ได้เงินฟรีมาหมื่นปลายอยู่ติล่ะ เพิ่นว่าอย่างน้อยก็ 7-8 พันว่าซั่น เพิ่นว่า เมื่อวานเอฟซีพ่อใหญ่กานต์มาเอาข้าว ข้าวปลูกบ้านพ่อใหญ่กานต์เนี่ย มาจากทางอุบลราชธานีพู้นละ อำเภอลืออำนาจพี่น้อง โอ้ย เพิ่นเข้ามาเนี่ย เพิ่นว่าเกี่ยวข้าว กำลังจะเกี่ยวข้าว เพิ่นก็จะตากไว้เบิดอยู่ เพราะว่าเพิ่นเข้าร่วมโครงการชะลอการขายข้าว ปีหนึ่งก็ได้หมื่นๆ ไปอยู่แต่ละ เพิ่นว่า เพิ่นว่าจั่งซั้นเนาะครับนะ 7-8 ตันอยู่ว่าซั่น เพิ่นว่า ได้เงินฟรี ได้เงินฟรีว่าซั่น เพิ่นว่า โอ้ ก็ดีอะเนาะ ถ้าได้เงินฟรีนะครับเนาะ พี่น้องเกษตรกรชาวนาเฮาก็สมควรที่จะเข้าเด้อพี่น้อง โครงการชะลอการขายข้าวเนาะครับเนาะ เฮาขึ้นทะเบียนไว้จักไร่ แล้วก็เฮาได้ข้าวหลายปานใด ทาง ธ.ก.ส. เพิ่นก็จะออกมาวัดเล้าเนาะครับเนาะ ออกมาวัดเล้า เสร็จแล้ว ในการวัดเล้าเฮาก็จะได้เงิน 1,500 บาทนี่ต่อตันเด้ เงินฟรีเนาะครับนะ ค่าส่วนต่าง แต่ทั้งนี้ทั้งนั้นเพิ่นประกันอยู่ที่ 13,000 บาท เพิ่นก็จะโอนเข้ามา อย่างเฮาได้ 5 ตันก็โอนเข้ามาเลย อย่างเฮาได้ 10 ตันนี่ก็ 130,000 จั่งซี้นี่ เงินค่าข้าว แต่ในส่วนของอีก 1,500 บาท อีก 15,000 เนาะครับเนาะ อีก 15,000 มันก็จะโอนเข้ามา นั่นแหละ เฮาเอา 15,000 นั้นมาใช้ อีก 150,000 นั่นก็คือ 130,000 นั่นก็คือเป็นเงินค่าข้าว ถ้าเฮาขายได้หลายกว่า 13,000 นี่ เฮาก็ไปขายพี่น้อง แล้วก็เอาเงินไปคืนเพิ่น 130,000 นั่น ก็ต้องมีระเบียบวินัยในส่วนของการใช้เงินนำเด้ เพราะว่าเพิ่นโอนเงินให้เฮามาก่อนเนาะครับเนาะ ถ้าเอาเงินไปใช้ได้เด้พี่น้อง เอาเงินน่ะเพิ่นบ่ได้ห้ามเด้ เอาไปใช้ได้เนาะครับเนาะ แต่ว่าให้เอาเงินมาหมุนเวียนจั่งซี้ได้ ภายใน 5 เดือนก็ต้องเอาไปคืนเพิ่น จั่งซั้นจะคิดดอกเด้ เฮ็ดสัญญาใหม่คิดดอกเด้ จั่งซั้นเนาะครับเนาะ มันจะกลายเป็นเงินด่วน เงินด่วนขึ้นมา ขึ้นมา เพราะฉะนั้นก็พี่น้องเกษตรกรก็ต้องมีระเบียบวินัยการเงินการคลังเนาะครับเนาะ เอา เย่ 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 ดีใจกับชาวนาด้วยจ้า วันนี้วันที่ 16 ก็คือเมื่อวาน ทับ 11/68 ราคาข้าวสดปรับขึ้นอีก ว่าซั่น จาก 12 บาท 90 เป็น 13 บาท 20 แล้วจ้า วิถีชาวนา อู้ ปรับขึ้นมาทีเดียวนี่ 30 ตังค์พี่น้อง ปรับขึ้นมาทีเดียว 30 ตังค์ จาก 12 บาท 90 ตังค์ คือตันละ 12,900 เป็น 13,200 บาทต่อตันนะครับเนาะ ก็ถือว่าปีนี้เป็นปีของเกษตรกรชาวนาคือกันเด้ ปีกายนี่พ่อใหญ่กานต์ขายสูงสุดนี่ 12,500 บาทต่อตันนี่พี่น้อง แต่ว่าปีนี้ขึ้นมา 13,000 บ่ได้ ก็ถือว่าโอเคเด้ แถวชุมชนบ้านพ่อใหญ่กานต์พี่น้อง ร้านค้าข้าวจารุจิตรุ่งเรืองของ สจ. เพิ่นเปิดรับซื้อข้าวราคาสดของเมื่อวานนี่ แสนละ 1,560 บาท ตันละ 13,000 พี่น้อง กิโลละ 13 บาทถ้วน ขยับขึ้นอีกแล้วจ้า ว่าซั่นเพิ่นว่า เอาให้มันได้ 13 บาทนี่ก็ถือว่าดีแล้วเนาะครับเนาะ ก็ถือว่าดีอยู่ เพราะว่าเพิ่นค้าข้าวเพิ่นก็ต้องได้กินกำไร เพิ่นเอาข้าวไปขายเพิ่นก็ต้องได้กินกำไร ถ้าค้าข้าว ถ้าซื้อข้าวราคาทุน บ่มีไผซื้อเด้พี่น้อง อยู่ที่ว่าพ่อค้านายทุนนี่จะกินมากกินน้อยกินหลายนะครับเนาะ แต่ว่าบางคนนี่บ่ยอมขึ้น 13,000 กดราคาอยู่ที่ 11 บาทปลาย 12 บาทปลาย อยู่หั่นละ บ่ยอมขึ้นกับเขาบัดนี้ โอ้ อันนี้กดราคาเด้อพี่น้องเด้อ แบบนี้นี่ ถือว่ากดราคา บ่ยอมขึ้น 13 บาท บ้านเมืองเพิ่นขึ้น ทั่วบ้านทั่วเมืองเพิ่นขึ้นกิโลละ 13 บาทแล้ว รัฐบาลก็ออกมาประกันราคาให้แล้ว 13 บาท เนาะครับเนาะ แต่ที่นี่ก็ยังกดราคาอยู่ส่ำเก่าอยู่แบบนี้นี่ บ่ต้องไปขายเด้อพี่น้องเด้อ หาขายที่กิโลละ 13 บาทเนาะครับเนาะ มันจะได้ราคา แบบนี้เฮาขาดทุนเด้ เฮาขาดทุนเนาะครับเนาะ เพิ่นขายกันได้ 13 บาทปลาย 13 บาท 5 13 บาท 7 พุ้นน่ะ เจ้าของยังมาขาย 11 บาท 12 บาทอยู่ โอ้ย ขาดทุนเนี่ยพี่น้อง แม่นอยู่ ราคามันก็สูงอยู่ แต่ว่ามันก็ให้มันได้ราคาเต็มๆแน่ แม่นบ่ ให้มันได้ราคาเต็มๆแน่ ฝากไปถึงนายทุนเนาะครับเนาะ ร้านข้าวที่รับซื้อนี่ ให้มันฮอด 13 บาทแบบเขาแน่เนาะครับเนาะ ให้มันฮอด 13 บาทแบบเขาแน่ ให้ชาวนาเกษตรกรชาวนาเฮาได้เว้าได้ซากัน มันถึงกันเบิดเด้ ไปขายมาแล้วเพิ่นก็มาเว้ากันเด้พี่น้อง บ่แม่นว่าขายไผขายมัน ปิดประตูเข้าบ้านมิดจัดเด้ บ่แม่นเด้ ซุมื้อนี่ยิ่งตากข้าวกันหลายๆนี่ เพิ่นเว้ากันซากันสุดทางแล้ว ตั้งแต่หัวบ้านฮอดปลายบ้านพุ้นพี่น้อง โอ้ย หมอนั่นไปขายบ้านคนบ้านเฮานี่ไปขายหม่องหั่นหม่องนี่เป็นจั่งซั้นเป็นจั่งซี้เด้ เพิ่นเว้ากันนั่น ถ้าหม่องไหนดีนี่ โอ้ย เพิ่นสุยกันเด้พี่น้อง ถ้าหม่องไหนดี โอ้ย ไปเพิ่นต้มกาแฟให้กิน ได้กินกาฟงกาแฟ คนโชเฟอร์รถ ขับรถได้กินฮอดข้าว โอ้ หิวข้าวมาก็ไปกินพุ้นก็ได้ เพิ่นเว้าเพิ่นซากันเด้พี่น้อง นิดๆหน่อยๆเพิ่นบ่หักเด้ เพิ่นให้พิเศษอีกต่างหาก ขอเพิ่น เพิ่นก็ให้ ขอขึ้นเพิ่น 10 บาท 20 บาท ปลายมัน 10 ตังค์ 20 ตังค์เพิ่นก็ให้เด้ เพิ่นเว้ากันเด้พี่น้องเนาะครับเนาะ เอา ท่าน สส. ชัชวาล แพทยาชัย แจ้งเข้ามาอัปเดตล่าสุด เมื่อวันที่ 16 พ.ย. 68 สหกรณ์การเกษตร เกษตรวิสัย จังหวัดร้อยเอ็ดนี่ รับซื้อราคาข้าวนี่สูงเติบ ในส่วนของสหกรณ์การเกษตร อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด รับซื้อราคาข้าวเปลือกหอมมะลิ ข้าวสดความชื้น 25 ถึง 30 เปอร์เซ็นต์ ซื้ออยู่ที่ 13,000 บาท 13,500 บาทต่อตันเด้อพี่น้องเด้อ กิโลละ 13 บาท 50 เท่ากับว่าตันละ 13,500 บาทต่อตันเด้ ก็ถือว่าเป็นบ้านของท่าน เป็นพื้นที่ของท่าน สส. ชัชวาลเนาะ เพิ่นพยายามที่จะผลักดันเรื่องราคาข้าวให้มันฮอด 13,000 เพิ่นก็ทำได้อีหลีเด้พี่น้อง นี่เพิ่นก็ทำได้อีหลีนะ ในส่วนของท่าน สส. ชัชวาล แพทยาชัย ก็ขอขอบคุณ ในส่วนของท่าน สส. ชัชวาล แพทยาชัย ขอให้เป็นทุกยุคทุกสมัยนะครับเนาะ เพราะว่าเพิ่นติดตามในส่วนของเรื่องราคาข้าว ผลักดัน พยายามผลักดันให้พี่น้องเกษตรกรชาวนาเฮานี่ โอ้ อยู่ดีกินดี ลืมตาอ้าปากได้พี่น้อง อีหยังที่มันติดขัด บ่ว่าจะเป็นเงินไร่ละพัน บ่ว่าจะเป็นอีหยังที่เป็นผลประโยชน์ให้กับพี่น้องเกษตรกรชาวนาเฮานี่ เพิ่นจะเป็นกระบอกเสียง เป็นตัวแทนเลยแหล้วนะครับเนาะ เป็นตัวแทนให้กับพี่น้องเกษตรกรชาวนาเฮา โอ้ ก็ถือว่าขอบคุณหลายๆนะครับเนาะ ขอบคุณหลายๆ ท่าน สส. ชัชวาล แพทยาชัย เมื่อวานนี่พ่อใหญ่กานต์ได้ไปถ่ายในส่วนของลานหน้าลานข้าวพี่น้อง โอ้ย มาเบิ่งรถจอดเป็นแถวเลย เพื่อที่จะเอาข้าวไปตาขึ้นตาชั่ง โอ้ หลายเติบเด้พี่น้อง หลายเติบเลย ยาวเหยียดอะเนาะครับเนาะ ยาวเหยียดเลย รถส่วนมากจะเป็นรถไทบ้านเฮา ส่วนมากจะเป็นรถปิกอัพ รถหกล้อ รถมีคอกเนาะครับเนาะ ก็คือรถในชุมชนบ้านเฮาจังซี่นี่ เพิ่นเอาข้าวไปขาย ถ้าเป็นลานข้าวนี่ส่วนมากจะเป็นแบบนี้แหละนะครับเนาะ ลานข้าวโรงสี ยาวเหยียดเลย เกี่ยวสดแล้วไปขาย เกี่ยวสดแล้วไปขายนั่นแหละ เกี่ยวสดแล้วไปขาย ชั่งแล้วก็วนๆกันออกไป มันก็ช้าจักหน่อยเนาะครับเนาะ กว่าจะชั่งแล้ว พอเพิ่นกดกริ่งแล้วก็เลื่อนออกไป ก็สลับกันไป สลับกันขึ้น แล้วก็มันจะมีช้าตอนที่เอารถเอาข้าวลง แล้วก็วนไปชั่งรถเปล่านี่ อันนี้ก็จะช้าตัวนี้นำเนาะครับเนาะ แต่ว่าก็แบ่งๆกันไปเด้อ ค่อยๆขยับไป ไอ้สำหรับที่รถลงข้าวแล้ว ก็ให้เพิ่นมาชั่งรถเปล่าออกซะก่อน อันนั้นล่ะเพิ่นสิได้เงินพี่น้อง ถ้าบ่ทันได้หักน้ำหนักรถนี่ รถเปล่า บ่ทันได้หักน้ำหนักรถนี่ ทางโรงสีหรือว่าลานข้าวนี่เพิ่นยังบ่ทันได้จ่ายเงินเด้ ให้เพิ่นได้ชั่งซะก่อน เพื่อจะได้เงินเนาะครับเนาะ ไอ้เฮานี่ไปใหม่ เฮาก็ต่อแถวไปเรื่อยๆ ใจเย็นๆกัน แต่ว่ามื้อนี้นี่ย้านฝนมันสิตกอยู่เนาะ ย้านฝนมันสิตกอยู่ ก็บอกรถเกี่ยวเด้อ ถ้าหากว่าฝนตกนี่ ถ้าต้นข้าวเปียกนี่ มันออกนำไปกับเฟียงเด้พี่น้อง เม็ดข้าวดีๆ เม็ดข้าวงามๆนี่ มันหนัก มันเปียกแล้วมันบ่ปิว มันบ่คือเฟียงแห้งเด้ เฟียงแห้งเวลาพัดลมเป่าออกมานี่มันปิว มันเบาเนาะครับเนาะ แต่ว่าถ้ามันได้รับความชุ่มชื้น หรือว่าได้รับน้ำฝน น้ำหมอก น้ำค้างจังซี่นี่ มันหนัก พอมันหนักแล้ว มันบ่ค่อยออก มันมาออกกับเศษเฟียง ข้าวเฮาก็จะออกมานำแน่ๆ เพราะฉะนั้นแล้วก็เบิ่งไปเอาเนาะ เบิ่งไปนำพี่น้อง เฮ็ดไปนำ เบิ่งไปนำ เบิ่งฟ้าเบิ่งฝน เบิ่งบ้านเบิ่งเมือง เบิ่งราคาไปนำนี่ล่ะ เบิ่งหลายๆสิ่งๆ หลายๆอย่างประกอบกันไป เอา คลิปหน้าพ้อกันใหม่ คลิปนี้พ่อใหญ่กานต์ก็ฝากไว้เรื่องราคาข้าวช่วงเช้า ช่วงตั้งแต่เมื่อวานตอนแลงเนาะครับเนาะ ราคาที่ยังบ่ค่อยเปลี่ยนแปลงหลายก็มี ราคาที่อัพขึ้นมาเป็นตันละ 13,000 บาทนี่หลายพื้นที่เลยเนาะครับเนาะ มาฮอดตอนแลงกลางค่ำกลางคืน สำหรับเช้านี้เดี๋ยวพ่อใหญ่กานต์จะไล่เช็คราคาอีกสักเทื่อหนึ่งเนาะครับเนาะ ตอนเช้าเดี๋ยวจะมาแจ้งอีกรอบหนึ่งเด้อ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ